So next, underwater soluble vitamins, B complex. So riboflavin, vitamin B2. So with chemistry koste, it contains heterocyclic isoallozyne ring and ribitol sugars alcohol. It is sensitive to light and alkali, but stable to heat and acidic medium. So riboflavin absorption vachi idi gutpettukovali yellow vitamin an gaani gold vitamin an gaani adigithe adi riboflavin usually ga maniki noti poota vachinappudu very important ga icche tablet kuda riboflavin tablet so usually ga entante riboflavin deficiency valla noti poota ostadani maamulaga riboflavin deficiency valle ee nalika ubbadam conjunctivitis gaani ee corners especially ee mouth corners దగ్గర క్రాక్స్ వస్తాయి అవి రైబోఫ్లవిన్ డెఫిషియన్సీ వల్లనే వస్తాయి అబ్జార్ప్షన్ ఆఫ్ ట్రాన్స్పోర్ట్ అంటే యూజువల్గా మోస్ట్లీ వైటమిన్స్ అన్నీ కూడా స్మాల్ ఇంటెస్టైన్ దగ్గరే అబ్జార్బ్ అవుతుంది అక్కడి నుంచి ఆల్ ఓవర్ ద టిష్యూ సర్క్యులేట్ అవుతాయి సో యాక్టివ్ ఫార్మ్ ఆఫ్ రైబోఫ్లవిన్ ఆర్ ఫ్లేవిన్ మోనో న్యూక్లియోటైడ్ లేదా ఫ్లేవిన్ అడినైన్ డై న్యూక్లియోటైడ్ ద యాక్ట్స్ యాజ్ ఎ ప్రోస్థెటిక్ గ్రూప్ ఫర్ సెవెరల్ ఎంజైమ్స్ ఫ్లేవిన్ మోనో న్యూక్లియోటైడ్ లేదా ఫ్లేవిన్ అడినైన్ డై న్యూక్లియోటైడ్ They are the carriers of hydrogen atoms in electron transport chain. So redox reactions lo maniki reduction and oxidation reactions lo hydrogen atoms ni carry chesedi flavin adenine dinucleotide. So ivi mostly whole grains lo dorukuddi vitamin B1 gaani B2 gaani legumes lo pulses lo green leafy vegetables yeast eggs milk meat are the good sources. Root vegetables క్యారెట్ బీట్రూట్ రాడిష్ వీటిలో ఎక్కువ ఉంటుంది అండ్ ఫ్రూట్స్ ఆర్ ద ఫేర్ సోర్సెస్ సో వీటి డెఫిషియన్సీ ఏంటంటే ఓరల్ ఫేషియల్ ఆక్యులర్ అంటే మౌత్ ఫేస్ ఆక్యులర్ అంటే కన్ను దగ్గర లీజన్స్ డ్యామేజ్ అవుతుంది సో వాటిలో రకాలు ఇచ్చారు యాంగులర్ స్టొమాటైటిస్ యాంగులర్ స్టొమాటైటిస్ అంటే లీజన్ ఆఫ్ మౌత్ పర్టికులర్లీ అట్ ద కార్నర్స్ ఆఫ్ మౌత్ ఇక్కడ కార్నర్స్ దగ్గర లీజన్స్ అవుతాయి చీలియోసిస్ red swollen and cracked lips lips degara vaachi cracks ostai vascularization of cornea and conjunctiva blood shots in the eye glossitis glossa ante tongue itis ante inflammation so inflammation of the tongue so next water soluble vitamins lo next vitamin niacin vitamin b3 so the word niacin refers to two pyridine derivatives idi they are nicotinic acid and nicotinamide So both are highly stable to heat and stable to alkali and acid. Anitki stable ga untadi. So nicotinic acid and nicotinamide are absorbed from small intestine and reaches to various tissues through circulation, where they are converted to nicotinamide adenine dinucleotide, nicotinamide adenine dinucleotide phosphate. So niacin functions vachi nicotinamide is a component of two enzymes, nicotinamide adenine dinucleotide. నికోటినమైడ్ అడినైన్ డైన్యూక్లియోటైడ్ ఫాస్ఫేట్ సో వీటి సోర్సెస్ వచ్చి హోల్ గ్రెయిన్స్ పీనట్స్ లెగ్యూమ్స్ ఈస్ట్ లివర్ ఫిష్ మీట్ ఇంకా ఇవన్నీ గుడ్ సోర్సెస్ మిల్క్ ఎగ్ వచ్చి పూర్ సోర్స్ ఆఫ్ నియాసిన్ అనమాట మిల్క్ అండ్ ఎగ్లో వైటమిన్ బి3 దొరకదు రిచ్ సోర్స్ బట్ రిచ్ సోర్స్ ఆఫ్ ట్రిప్టోఫాన్ వెజిటబుల్స్ అండ్ ఫ్రూట్స్ ఆర్ పూర్ సోర్స్ ఆఫ్ నియాసిన్ సో యూజువల్గా గ్రెయిన్స్లో ఎక్కువ నియాసిన్ దొరుకుద్ది ఇంకా నాన్ వెజ్లో నియాసిన్ డెఫిషియన్సీకి వచ్చి పెలాగ్రా అంటాం సో దీనివల్ల ఏంటంటే స్కిన్ జిఐటీ నర్వస్ సిస్టమ్ అఫెక్ట్ అవుతాయి సో డర్మటైటిస్ డయేరియా డిమెన్షియా D3 అనమాట డర్మటైటిస్ డయేరియా డిమెన్షియా ఆర్ ద క్యారెక్టరిస్టిక్ సిమ్టమ్స్ ఆఫ్ పెలాగ్రా అండ్ నెక్స్ట్ వాటర్ సాల్యుబుల్ వైటమిన్ వచ్చి పైరిడాక్సిన్ సో ద త్రీ కాంపౌండ్స్ డిరైవ్డ్ ఫ్రమ్ పైరిడిన్ సో వైటమిన్ B6 అనమాట పైరిడాక్సిన్ అంటే So they are pyridoxin, pyridol, pyridoxamine. So pyridoxin vachi heat ki stable, sensitive to light and alkali. So ivi kuda small intestine inche easy ga absorb aipoyi tissues lo pyridoxin kaasta pyridoxine, pyridoxamine ga convert avutundi. So functions entante pyridoxyl phosphate vachi active form. So idi ekkadi nunchi form avutundante pyridoxyl phosphorylation valla form avutundi. By pyridoxal kinase so pyridoxal phosphate anedi prosthetic group anamata ledha coenzyme idi transamination decarboxylation transsulfuration desulfuration
non-oxidative deamination reactions lo untundi. So pyridoxal phosphate is coenzyme for enzymes that are involved in the synthesis of heme, serotonin, catecholamines. Catecholamines ante maniki epinephrine nor epinephrine avi. Inka coenzyme A synthesis lo pyridoxin chala key role. So sources ivi kuda as usual whole grains, legumes, liver, yeast are the good sources. Leafy vegetables, milk, meat, eggs are fair sources. Pyridoxin deficiency vachi chala rare anamata. So in children lo vitamin B6 deficiency lo epileptic ante usual ga fits vache chances untai. Endukante neurotransmitter GABA tagipothudi. GABA, serotonin, catecholamines tagipothayi kabatti. So biotin chemistry vachi is sulfur containing vitamin anamata biotin. It consists of imidazole ring. So our tetrothiopine with valeric acid side chain. ఇది హీట్ కి స్టేబుల్ బట్ ఆల్కలైన్ కి సెన్సిటివ్ గా ఉంటుంది. ఇది కూడా స్మాల్ ఇంటెస్టైన్ నుంచి అబ్జార్బ్ అవుతుంది, లివర్ కి రీచ్ అయ్యి అక్కడి నుంచి ఎంటైర్ సర్క్యులేషన్ తిరుగుతుంది. సో ఫంక్షన్స్ వచ్చి ప్రోస్థెటిక్ గ్రూప్స్ ఆఫ్ సెవెరల్ కార్బాక్సిలేసెస్ లైక్ పైరువేట్ కార్బాక్సిలేస్, అస్టైల్ కోఏ కార్బాక్సిలేస్, ప్రొపియోనైల్ కోఏ కార్బాక్సిలేస్ ఇలా. సో బయోటిన్ వచ్చి యూజువల్ గా ఈ అమినో ఆసిడ్స్ లైక్ లైసైల్ రెసిడ్యూ apoa enzyme through amide linkage. So dietary sources are whole cereals, legumes, groundnuts, milk, meat and fish. So vegetables and fruits are fair sources. Biotin is rare deficiency. E biotin deficiency kuda chala rare ga vastundi because it is present in most of the common foods lo untundi kabatti. Pyridoxin biotin deficiency chala rare. So folic acid, biotin vachi B7, folic acid vachi B9. సో ఫోలిక్ యాసిడ్ చాలా ఇంపార్టెంట్ ఎందుకంటే ఫోలిక్ యాసిడ్ వల్లే మనకి ఆర్బిసి డెవలప్ అవుతుంది అనమాట. ఫోలిక్ యాసిడ్ న్యాచురల్ ఫుడ్స్లో దొరుకుద్ది. ఇంటెస్టైనల్ మ్యూకోజా, హైడ్రాక్సలేజ్ అండ్ ఫోలిక్ యాసిడ్ విచ్ ఈస్ రెడ్యూసెస్ టు N5-methyl tetrahydrofolate. సో ఇది కూడా బాడీలో సర్క్యులేట్ అవుతుంది. సో ఫంక్షన్ ఇది సోర్సెస్ మెయిన్గా ఫోలిక్ యాసిడ్ దేనికి కావాలంటే సింథసిస్ ఆఫ్ డిఎన్ఏ త్రూ న్యూక్లియోటైడ్స్. So particularly TMP formation and rapidly dividing cells like bone marrow, erythropoietic and intestinal cells ki kavali endukante DNA synthesis cheyadaniki. So folic acid prevents the neural tube defects. Anduke pregnant women ki first 3 months folic acid sure ga prescribe chestaru. Lekapothe notochord gaani spinal cord deficiencies ostayi. So green leafy vegetables like spinach, cabbage, lady's finger, curries, mint leaves, pulses like black gram, green gram, eggs, liver are the good sources. Coconuts, whole cereals and milk are fair sources. Deficiency vachi megaloblastic anemia. So is the main symptom of folic acid. So it is the most common seen in pregnant women and unweaned children. Next, cyanocobalamin, vitamin B12. సో ఇది దాని మాలిక్యులర్ స్ట్రక్చర్. సో ఇది కూడా త్రూ ఇలియం ట్రాన్స్ఫర్ అబ్జార్బ్ అయ్యి ట్రాన్స్కోబాలమెంట్ 2గా డెలివరీ అవుతుంది టిష్యూస్కి. సో స్టోరేజ్ వచ్చి లివర్లో స్టోర్ అవుతుంది. ఇది ఇసి అన్ని వాటర్ సాల్యుబుల్ వైటమిన్స్ లా కాకుండా ఇది కొంచెం స్పెషల్ అనమాట. ఇది మాత్రం బాడీలో స్టోర్ అవుతుంది. ఇది కూడా ప్రోస్థెటిక్ గ్రూప్ గాను కోఎంజైమ్ గాను యాక్ట్ అవుతుంది. సో దీని డెఫిషియన్సీ ఏంటంటే బోన్ మ్యారో, ఇంటెస్టైనల్ ట్రాక్ట్, ఇంకా న్యూరోలాజికల్ సిస్టమ్స్ని అఫెక్ట్ అవుతుంది. వైటమిన్ B12 డెఫిషియన్సీ వల్ల మనకి పెరినీషియస్ అనేమియా వస్తుంది అనమాట. సో నెక్స్ట్ ప్యాంటోథినిక్ యాసిడ్. సో ప్యాంటోథినిక్ యాసిడ్ వచ్చి దిస్ వాజ్ సో ఇది కూడా బాడీలో అబ్జార్బ్ అవుతుంది. సో రిలీజెస్ యాజ్ ప్యాంటోథినిక్ యాసిడ్ ఫ్రమ్ డయటరీ సోర్సెస్. ఇది కూడా ఫ్రీలీ సర్క్యులేట్ అవుతుంది. ఫంక్షన్స్ వచ్చి ఇది కూడా కోఎంజైమ్గా యాక్ట్ అవుతుంది, కోఏగా. And enzymatic reactions of carbohydrates, lipids, amino acid metabolism. So pantothenic acid deficiency vachi burning feet, abdominal cramps, restlessness, fatigue in humans. So organ meat, liver, milk, whole cereals, legumes and eggs, even any good sources. Vegetables and fruits vachi poor sources pantothenic acid ki. Next, finally vitamin C, which is ascorbic acid. So idi citrus fruits lo ekku dorukuddi.
So vitamin C is readily absorbed in intestine by sodium dependent active. Sodium to part to vitamin C active transport lo ala vachestadi. So ascorbic acid enters various cells like erythrocytes, leukocytes, etc. freely. Functions vachi idi chaala manchi antioxidant anamata. Free radical scavengers ni, it was a strong reducing agent. It protects the carotene, vitamin E and other B vitamins. Dietary origin from oxidation. So it is required from the hydroxylation of proline and lysine. E amino acid hydroxylation kosam vaadtaru. So which is a residuous of collagen. Endukante collagen anedi main protein anamata body lo. Ground tissue ga help avutadi. So capillaries ki gaani, bones ki gaani, teeth ki gaani. So oka proper bone and teeth formation kosam vitamin C kavali. And it is required for the absorption of iron. Mana intestine nunchi iron absorb chesukodaniki. So catabolism of tyrosine requires ascorbic acid kavali. Vitamin C effective in controlling bacterial invasion by inhibiting the activity of bacterial hyaluronidase enzyme. Bacteria mana body lo invasion tarvata dani oka activity ni inhibit chestadi. And vitamin C deficiency valla vache disease ni scurvy antam. Normal people lo chala rare ga vastadi. So deen valla entante calf muscles lonu, thigh muscles lonu, forearms lonu hemorrhages start avutayi. Endukante capillaries chala weak ga untayi kabatti. General weakness, anemia, swollen joints, swollen gums, loose teeth, susceptible for infections, delayed wound healing, bone fragility, osteoporosis. సో కొన్నిసార్లు ఇన్ఫాన్స్ కూడా విటమిన్ సి డెఫిషియన్సీ వస్తుంది. సో లో విటమిన్ సి డైట్ లో ఉండడం వల్ల. సోర్సెస్ వచ్చి ఎక్కువగా గోవా, కొరియాండర్, అమర్నాథ్ లీవ్స్, క్యాబేజ్ ఆర్ రిచ్. సో ఫ్రూట్స్ లైక్ లెమన్, అన్ని సిట్రస్ ఫ్రూట్స్ లోను, ఇంకా పైనాపిల్, పప్పాయ, మ్యాంగో, టొమాటో ఇవన్నీ విటమిన్ సికి చాలా గుడ్ సోర్స్. యాపిల్స్, బనానా, గ్రేప్స్ ఇవి కూడా. సో ఫ్యాట్ సోల్యుబుల్ విటమిన్స్ ఏ, డిఇ అండ్ కే. ఫస్ట్ ఫ్యాట్ సోల్యుబుల్ విటమిన్ వచ్చి విటమిన్ ఏ. సో విటమిన్ ఏని రెటినాల్ అంటాం, ఎందుకంటే ఇది కళ్ళకి రెటీనాకి ఇంపార్టెంట్ విటమిన్ కాబట్టి రెటినాల్. సో ఇవి న్యాచురల్ సోర్సెస్ వచ్చి యూజువల్గా క్యారెట్స్ లో ఎక్కువ విటమిన్ ఏ ఉంటుంది. సో ఇది కూడా ప్యాంక్రీ ఇంటెస్టైనల్ దగ్గర అబ్జార్బ్ అయిపోతుంది. సో వీటి మెయిన్ ఫంక్షన్స్ వచ్చి నార్మల్ రెటినాల్ వచ్చి నార్మల్ కలర్ విజన్ కోసం, మనం ఏదైనా కలర్ని గుర్తిస్తున్నాము అంటే ఈ విటమిన్ వల్లే. సో విటమిన్ రెటినాల్ వచ్చి రీప్రొడక్షన్కి, గ్రోత్కి కూడా చాలా ఇంపార్టెంట్ విటమిన్. డిఫరెన్సియేషన్ ఇంకా ఫంక్షన్స్ ఆర్ స్టీరాయిడ్ హార్మోన్స్. సో రెటినోయిక్ యాసిడ్ రిక్వైర్డ్ ఫర్ ద సింథసిస్ ఆఫ్ గ్లైకోప్రోటీన్స్ అండ్ మ్యూకోపాలిసాకరైడ్స్. సో ఇంకా గ్రోత్ అండ్ డిఫరెన్సియేషన్ కోసం, రెగ్యులేషన్ ఆఫ్ జీన్ ఎక్స్ప్రెషన్ కోసం మనకి విటమిన్ ఏ కావాలి. సో విటమిన్ ఏ డెఫిషియన్సీ వస్తే కలర్ బ్లైండ్నెస్ వస్తుంది అనమాట. సో నైట్ బ్లైండ్నెస్ దాన్ని నెక్టలోపియా అంటాం, అంటే నైట్ టైం విజన్ ఇబ్బందిగా ఉంటుంది. సో ద అఫెక్టెడ్ ఇండివిజువల్స్ నాట్ ఏబుల్ టు సీ క్లియర్లీ ఇన్ ద డిమ్ ఆర్ నైట్ టైం డ్యూ టు బ్లాక్ ఆఫ్ రీసింథసిస్ ఆఫ్ రొడాప్సిన్. రొడాప్సిన్ రాడ్స్ ఆర్ మెయిన్లీ రెస్పాన్సిబుల్ ఫర్ డిమ్ లైట్ విజన్, అంటే ఈవెన్ కొంచెం డార్క్నెస్ లో కూడా చూడడానికి హెల్ప్ అయ్యేది రొడాప్సిన్. ఈ రెటినాల్ డెఫిషియన్సీ వల్ల రొడాప్సిన్ రీసింథసిస్ జరగదు. So later stages of deficiency cannot even see and read in dim light. Thus loss of night vision is the major initial symptom of vitamin A deficiency. Night blindness in adults, especially in preschool children, so where intake of vitamin A is low. So bone formation, teeth defective ga untadi, thickness and long bones are formed. Thick and long bones are formed. Nerve growth is also affected. మైలిన్ షీట్ వచ్చి డీజనరేట్ అయిపోయే ఛాన్సెస్ ఎక్కువ. సో కెరాటినైజేషన్ ఆఫ్ మ్యూకస్ సెక్రీషన్ ఎపిథీలియల్ సెల్స్. సో ఇన్నర్ లైనింగ్ ఆఫ్ రెస్పిరేటరీ ట్రాక్ట్, రీప్రొడక్టివ్ ట్రాక్ట్, మ్యూకస్ సెక్రీషన్ బై సెలైవా అండ్ లాక్రిమల్ గ్లాన్స్ ఈజ్ ఆల్సో అఫెక్టెడ్. డిపాజిషన్ ఆఫ్ కెరటిన్ ఇన్ స్కిన్, దాన్నే జీరో డర్మా అంటాం. స్కిన్ వచ్చి చాలా హార్డ్గా, స్కేలీగా తయారైపోతుంది. సో టెస్టికులర్ డీజనరేషన్ జరుగుద్ది. రిజార్ప్షన్ ఆఫ్ ఫీటస్, ఫీటల్ మాల్ ఫార్మేషన్స్, degenerative changes in kidneys, ivanni chaala common. So animal sources manaki ekku vitamin A ekkada dorukuddante liver oil, fish cod liver oil, shark oil are the excellent sources. Liver of sheep, goat is also an excellent source.
butter, eggs, milk are very good sources of vitamin A. And plant sources koste coriander, green leafy vegetables, spinach, cabbage are the very good. And yellow vegetables like carrot, pumpkin, sweet potato, and ripened tomatoes are also appreciable amount of vitamin A. Yellow pigments, papaya, mango, jackfruit, banana, oranges are also the very super sources of vitamin A. Next, vitamin D. So, vitamin D ni sunshine vitamin antam. Ante sun manami shine ayinappudu mana skin kind unde inactive form of vitamin D active form of vitamin D ga convert aipothundi. So adi dani tarvata steroid hormones ga act avutundi. So usual ga manaki skin ki kinda adipose tissue lonu liver lonu vitamin D store avutundi. సో వీటి మెయిన్ ఫంక్షన్స్ ఏంటంటే యూజువల్గా మనకి బోన్ గ్రోత్ ప్రాపర్ బోన్ గ్రోత్ టీత్ గ్రోత్ని మెయింటైన్ చేస్తుంది అనమాట ఇంకా నార్మల్ మజిల్ టోన్ కూడా సో దీని డెఫిషియన్సీ వల్ల వచ్చేది రికెట్స్ ఆస్టియోమలేషియా ఆస్టియోపోరోసిస్ రికెట్స్ వచ్చి చిన్నపిల్లల్లో చూడొచ్చు వీళ్ళకి బౌలెగ్స్ నాక్నీస్ బౌనీస్ నాక్నీస్ ఆస్టియోమలేషియా అంటే సాఫ్టింగ్ ఆఫ్ ద బోన్స్ బోన్స్ సాఫ్ట్ అని అయిపోయి ఈజీగా విరిగిపోగలవు ఫ్రాక్చర్స్ అవుతాయి పెథలాజికల్ ఫ్రాక్చర్స్ చాలా ఈజీగా అవుతాయి ఆస్టియోపోరోసిస్ ఇది వచ్చి లేట్ 40s అడల్ట్స్లో వస్తుంది అనమాట వైటమిన్ డి డెఫిషియన్సీ వల్ల కాల్షియం సరిగ్గా అబ్జార్బ్ అవ్వక బోన్స్ అన్నీ వీక్గా ఉండి ఈజీగా ఫ్రాక్చర్ అయిపోతాయి సో సోర్సెస్ వచ్చి ఫిష్ లివర్ ఆయిల్ కాడ్ లివర్ ఆయిల్ షార్క్ ఆయిల్ బటర్ ఎగ్ యోక్ సార్డైన్స్ సో స్మాల్ అమౌంట్స్ ఉంటుంది అలానే మిల్క్ ఈస్ ద వెరీ పూర్స్ ఆఫ్ వైటమిన్ డి మష్రూమ్స్లో కూడా కొంత అమౌంట్ ఆఫ్ వైటమిన్ డి ఉంటుంది సో టాక్సిసిటీ అంటే ఎక్కువ అమౌంట్ ఆఫ్ వైటమిన్ డి తీసుకున్నా కానీ బాడీలో టాక్సిసిటీ డెవలప్ అవుతుంది ఈవెన్ ఫ్యాట్ సాల్యుబుల్ వైటమిన్స్ కూడా బాడీలో ఎక్కువ అవ్వకూడదు సో వీటి వల్ల ఆకలి ఉండదు నాసియా అంటే వామిటింగ్ వచ్చేలా ఫీలింగ్ ఉంటుంది పాలీయూరియా క్యాల్సిఫికేషన్ ఆఫ్ లంగ్స్ రీనల్ ట్యూబ్యూల్స్ అండ్ ఆర్టరీస్ మజిల్ వేస్టింగ్ ఆల్సో విల్ అక్కర్ అండ్ డీమినరలైజేషన్ ఆఫ్ సిమిలర్ వైటమిన్ డి డెఫిషియన్సీ లానే కొన్ని సిమ్టమ్స్ ఉంటాయి టాక్సిసిటీలో కూడా నెక్స్ట్ వైటమిన్ ఈ కెమికల్గా దీన్ని టోకోఫెరాల్ అంటారు సో ఇది వైటమిన్ ఈని యాంటీ స్టెరిడిటీ వైటమిన్ అని కూడా అంటారు సో కుకింగ్ ప్రాసెస్లో ఏంటంటే వైటమిన్ ఈ యూజువల్గా డిస్ట్రాయ్ అయిపోతుంది సో మన స్మాల్ ఇంటెస్టైన్ నుంచి ఇది అబ్జార్బ్ అయిపోతుంది సో ఇది కూడా స్కెలిటల్ మజిల్లో అడిపోస్ టిష్యూలో స్టోర్ అవుతుంది సో ఫంక్షన్స్ ఏంటంటే ఇది యాంటీ ఆక్సిడెంట్గా వర్క్ చేస్తుంది అట్ ద సేమ్ టైం మజిల్ టోన్ మెయింటెనెన్స్కి హీమ్ ప్రోటీన్స్కి సో వైటమిన్ ఈ ప్రివెంట్స్ ద డయటరీ వైటమిన్ ఏ అండ్ కెరటిన్ వైటమిన్ ఏని వైటమిన్ ఏని ఆక్సిడేషన్ అవ్వకుండా కాపాడుతుంది ఈ వైటమిన్ యూజువల్గా ఆయిల్స్లో సిరల్ ఆయిల్ వీట్ జర్మ్ ఆయిల్ కార్న్ జర్మ్ ఆయిల్ ఆయిల్లో ఎక్కువ వైటమిన్ డి ఈ ఉంటుంది ఇంకా ఫ్రూట్స్ వెజిటబుల్ మీట్స్లో చాలా తక్కువ ఉంటుంది వైటమిన్ ఈ మన స్కిన్ గ్లో అవ్వాలన్నా కానీ మనకి వైటమిన్ ఈ కావాలి ఫైనల్లీ వైటమిన్ కే దీన్ని క్వినాన్ ఫైలోక్వినాన్ అంటాం సో మేజర్ సోర్స్ వచ్చి గ్రీన్ లీఫీ వెజిటబుల్స్ ఫైలో అంటే లీఫ్ అని అర్థం ఫైలోక్వినాన్స్ సో వైటమిన్ కే వచ్చి మనకి కే ఫర్ క్లాటింగ్ సో ఇది కూడా స్మాల్ ఇంటెస్టైన్ నుంచి అబ్జర్వ్ అవుతుంది ప్లాంట్ సోర్సెస్ వచ్చి వెరీ రిచ్గా క్యాబేజ్ క్యాలీఫ్లవర్ స్పినాచ్ టర్నిప్ గ్రీన్ పీస్ సోయాబీన్స్ రిచ్ సోర్సెస్ సో వైటమిన్ కే వచ్చి బాడీలో ఎందుకు వైటమిన్ కే దేనికి రిక్వైర్ కావాలంటే క్లాటింగ్ ఫ్యాక్టర్స్ సింథసిస్ అవ్వడానికి ప్రోథ్రాంబిన్ థ్రాంబోప్లాస్టిన్ ఇంకా ఫ్యాక్టర్ 10 సో డెఫిషియన్సీ ఆఫ్ వైటమిన్ కే వచ్చి హెమరేజ్ న్యూ బార్న్స్లో ఈజీగా అన్కంట్రోల్డ్ బ్లీడింగ్ దాన్నే నోస్ దగ్గర అన్కంట్రోల్డ్ బ్లీడింగ్ కానీ లోపల ఇంటర్నల్ హెమరేజెస్ క్లాటింగ్ టైం పెరగడం కానీ ఇవన్నీ వైటమిన్ కే డెఫిషియన్సీ వల్ల వచ్చే డిసీజెస్ సో యూజువల్గా వైటమిన్ కే వల్ల మనకి బ్లడ్ అనేది ఎక్కువ లాస్ అయ్యే ఛాన్సెస్ ఉంటుంది ఏదన్నా ఇంజురీ జరిగినప్పుడు సో దీస్ అండ్ ఆల్ ఆర్ ద వెరీ డీటెయిల్డ్ డిస్క్రిప్షన్ ఆఫ్ వైటమిన్స్ థ్యాంక్ యూ